หนุ่มเมืองยศ ครับ ธูปเลขแหม นี่ยังถืกอยู่เด้ ครับ หัวหน้าเขาเจ้าว่า 9 กับ 6 ตัวเดียวกันว่าซั่น ถืกอยู่ก็มีว่าซั่น เพิ่นฉลาดเล่น เอาอีกนี่เด้อว่าซั่นเพิ่นว่า โอ้ย แม่นเนาะ เลขวิ่งจั่งใด๋ ผมก็มักแต่เลขนี่ล่ะ มันละผิดติล่ะ บาดมีแต่อันผมซื้อบ่ได้ กะจั่นติ ตัวใดก็ซื้อบ่ได้ ตัวใดก็ซื้อบ่ได้ แม่น อันนั้น ดีละซื้อบ่ได้ บ่ได้เสียเงินว่าซั่นน่ะ ผมว่า โอ้ยเนาะ อันมาคักแท้หื้อเลขวิ่งแหม ครับ งวดที่ 37 นี่บาดมันสิเป็นไหน ผ่านได้บ่ แต่ว่าก็เข้าทั้งสองเนาะ สองตัวเนาะ ทั้ง 8 ทั้ง 2 เนาะ ครับ มันมีเลขหนึ่งมากั้นกลาง เสียดายหลายเด้ 71 อัน 7282 นี่จำไว้ซอยผมเด้อ เทื่อที่ 4 เด้อ นี่มันเป็นคู่ทางสิ มันมาคู่จั่งซี้แม่นบ่ ครับ คู่ทางนี่ คู่งวดที่ 4 นี่ งวดว่าหั่น ตั้งแต่ช่วงนั้น เท่าใดล่ะ ได้ 11 12 13 งวดนั่น นี่ล่ะ มันจะเป็นลักษณะจั่งซี้แหละ ตั้งแต่ช่วงแรกๆ ช่วงของงวดที่ 10 11 12 13 นี่ล่ะ ประมาณนี้ล่ะ มันสิกอดกันมาจั่งซี้เลย มันสิกอดกันมาจั่งซี้ มีอยู่สามเทื่อแหละ แต่กี้นี่เนี่ย เทื่อที่ 4 แต่ว่าอันนี้ แต่ว่าก็บ่แปลก บ่ผิดสูตรของมาลักษณะนี้ เพราะว่าอยู่หลักร้อยกับหลัก อันหน่วยเนาะ ครับ มีงวด 61 น่ะ มันจั่งกอดคอกันมา มันผิดสูตรน่ะ แต่ว่า งวดผมวิ่ง 6 กับ 1 น่ะ มีแค่เดียวนั่นล่ะ จ้ะ กอดคอกันมาแบบหลักหน่วยกับหลัก 10 น่ะ แต่ว่าหลักหน่วยก็แม่นเขาอีหลีเนาะ 2 กับ 2 อีหลี สองท้ายพร้อมนะ แม่น โอ้ย หลักหน่วยน่ะ จ้ะ อันรูดก็รูดบ่ได้ สาวกันนะเอ้ย รูดมาก็มาสะดุดตั้งหลายตัว สองท้ายน่ะ เอา ก็เขาเจ้าบ่รับเนาะ งุดขี้ดินเกลื่อน แม่น บาดนี้ เกิดว่ามันออกเลขดังเขาเจ้าอีหลีบาดนี้ เขาก็ขาดทุนแล้ว ผมบ่กล้าตัดสินใจรูดจ้ะ ก็นั่นติ มันก็ขาดทุนติ ก็จะเฮ็ดจั่งใด๋ ครับ เฮาก็ซื้อตัวเดียวตูมโลด ถืกก็ถืกตามดวงเนาะ ครับ เท่านั้น คันเฮ็ดหลายๆ เอฟซีก็ย้านเพิ่นนี่นะ ตามนำหลาย ปกติแล้วผมแฮ่งอยากได้จักสองคู่สามคู่นี่ ผมพยายามเฮ็ด แต่ว่าก็เลขวิ่งนี่ ถ้าแม่นผู้ใดหมั่นวิ่งนี่ จั่งใด๋ก็ได้เงินแท้เนาะ ครับ มีเอฟซีผู้หนึ่งจากสุราษฎร์ ลาวเขาก็ติดตามผมมานี่ประมาณห้าหกงวด จ้า เมื่อวานลาวก็โทรมาหาผมว่า วิ่งหยังอาจารย์ เออ ผมคือมักทอกันนะ เอาไป 8 ไป ผมว่า จ้า วิ่งทั้งสองตัวเลย เป็นหยังล่ะ มันหลายโพด เพิ่นว่า มันหลายตัวโพด วิ่งจักตัวแน่เด็ดๆ มาจักตัว ผมก็ฟัน 8 แล้วว่า ตามในเบิ่งตามในคลิป ผมก็บ่ได้หนีออกจากอันที่เขาลงไปดอก ผมก็ฟัน 8 อยู่แต่ใด มัก 8 แต่ใดเนาะ อัน ครับ บ่แม่นรับสายใหม่พุ้นติ แต่เลขออกสายวิ่ง ไม่ เมื่อวานนี่ผมบ่ได้พัก โอ้ย บ่ทันเลขออกจนเมื่อคืนว่าสิคำนวณเลขจนมาฮอด 4 5 ทุ่ม จ้า แล้วมีผู้โทรนำซ้ำ โทรหาผมอยู่ คุยกันก็เลยว่าบ่ไหวดอก สมาธิบ่ได้ ปวดหัวนอนดอก ผมก็เลยนอน ผมก็เลยบ่ทันนี่ มันต้องตั้งสมาธิเนาะ ครับ เฮาสิได้มื้อใดนี่เลขวิ่งนี่ มออีกสักสองสามมื้อบ่ ครับ ประมาณนั้นแหละครับ เนาะ จั่งใดก็รอเก่าตัว เลขวิ่งแม่นปานนี้เนาะ ครับ จั่งใดก็ต้องรอล่ะ เพราะว่าอันเจ้าฟ้าอันนี้นะครับ เพราะว่าผมบอกไปก่อน เดี๋ยวรอการบ้านกันคือบ้านแล้ว แม่น มันเร่งหลาย ผมบ่ได้นี่ดอก มันเร่งหลาย มันก็เมื่อยนำเนาะ ต้องคิดสูตรหลายๆ อย่าง แม่นอยู่ดอก เรื่องหลานมันยาก ผม แม่น ใจเย็นๆ ได้แน่นอน จ้า ใจเย็นๆ ได้แน่นอนเนาะ จั่งใดก็ได้คือเก่า บ่ทิ้งบ่ปะ แต่ว่าจับคู่คือบ่ถืกแท้ เอฟซีมันถือว่าเสียเงินนำบ่เหรอ เอา ก็จั่งว่าต้องหาตัวแม่นมาใส่เนาะ จับคู่มันคือหลุดหนึ่ง เสียดายหลายเด้หนึ่ง เขาประกบมันเด้ครับ มันบ่นี่ เขาประกบมา ผมก็เอา 7 8 9 มาประกบเนาะ ผมเอาเลขใหญ่เลขสูงมาประกบ จ้า สูตรมันตัวนั้นน่ะ สูตรตัวนั้นล่ะมันบ่แม่นน่ะ จ้า โอ้ ต้องคิดอีกหลายอย่างหลายแนวตัวนี้ ครับ มันต้องหาสูตรที่มาประกบกับเลขวิ่ง ถ้าเลขตัวประกบมันเข้า ผมก็ถืกมาตลอดแหละเนาะนี่ เลขวิ่ง เพราะว่ามันอยู่ตามตำแหน่งที่ผมส่งให้เลย จ้า ว่าหน่วยกับหน่วย เห็นบ่ ที่ผมขึ้น แม่น ว่า จ้า หลักหน่วยกับหน่วย มาหลัก 10 กับหลัก 10 จ้า โอ้ยเนาะ อันก็รอคือเก่านั่นล่ะ เอฟซีก็บอกเพิ่นว่าอย่าฟ้าวหลายเด้อ ค่อยๆ คิด ค่อยๆ ไป แล้วมันสิพลาด ครับ มันสิพลาด เนาะ แม่น มันสิพลาด ย้านมันพลาด บางคน ว่า โอ้ย ของอาจารย์ผ่านได้อีหลี สัญจรกันบักเท่าใด แม่น ผ่านมา ผ่านได้อยู่ว่าซั่น แต่บอก ผ่านได้จั่งใด๋ต้องผ่านได้ เขาเจ้าก็ว่าอยู่ แม่น แต่ว่าเน้นเลขวิ่งเนาะ ส่วนมากเขาสิมาวิ่งเนาะ จับคู่นี่สิพลาดแน่อยู่ ครับ ให้เน้นเลขวิ่งอะไร เขาเจ้าว่าเน้นเลย พยายามจับตามองให้ดีเลขวิ่ง แม่นอยู่ เอ้า ครับ เขาเจ้านำว่าอยู่หน่วยก็คือหน่วย อยู่สิบก็คือสิบ สิบกับร้อยล่ะเป็นไปได้ แม่นจ้ะ เป็นคู่ทางมาก คือว่า แม่น เขากับบ่อนั่นก็ได้ เป็นคู่ทางอะนะ สู้ให้เขาฮอดปีใหม่เด้อ เฮาสิได้มีเงินสร้างโบสถ์ ครับ ได้มีเงินสร้างโบสถ์สู้ไปเรื่อยๆ พุ้นล่ะ ได้มีเงินสร้างโบสถ์สร้างวัดสร้างวาเนาะ ครับ ครับ มีคำหนึ่งเพิ่นกำลังเฮ็ดเสื้อนี่ให้อยู่นี่ เสื้ออิหยังล่ะ แชมป์เลขวิ่งเตะ แชมป์เลขวิ่ง หลายสมัย อาจารย์หนุ่มเมืองยศน่ะ มันต้องตัดเสื้อให้สี่ตัวเท่านั้นเนาะ สุดยอดเนาะ สิได้ใส่ผู้เดียวเด้เนาะ เบิ่งทรงนี่เนาะ พี่น้องกันสิฝาก จ้า จ้า แน่ซะแล้ว เอา มันเป็นร้านตัดเสื้อผ้า โอ้ เขาก็จองไว้ผมสี่ผืนน่ะ แม่นเนาะ คักคักคัก เอา สู้ต่อไป เฮาจั่งใดก็สู้คือเก่า รอคือเก่า จั่งใดก็ส่งข้อความมาเด้อ รอคือเก่าเด้อ ครับ จ้า จ้า นี่เป็นสถิติงวดก่อนจ้า จากทาง อ.หนุ่มเมืองยศเนาะจ้า เข้าทั้ง 8 ทั้ง 2 ของเพิ่นจ้า แต่มันก็กอดคอกันมาจ้า หลัก 2 เพิ่นยังเหนียวแน่นจ้า หลักหน่วยเพิ่นแม่นอีหลีพี่น้องจ้า กะรอเด้อค่ะ สำหรับสายวิ่ง อยากให้สายวิ่งจับตาดีๆ จ้า งวดที่ 37 งวดนี้ กะสำหรับตัวเลขของ อ.หนุ่มเมืองยศ เป็นตัวเลขบอกบุญร่วมสร้างโบสถ์ ผู้ใดเนาะค่ะ สนใจอยากร่วมบุญสามารถโทรไปหา อ.หนุ่มเมืองยศ ได้ที่ 096 639 7710 096 639 7710 จ้า อันนี้เป็นเบอร์โทรทาง อ.หนุ่มเมืองยศ โดยตรง ก็ให้พี่น้องแฟนช่อง FC เนาะค่ะเนาะ สายบุญได้ยินได้ฟังแล้วก็ร่วมบุญร่วมสร้างร่วมแปลงจ้า ทาง อ.หนุ่มเมืองยศ เพิ่นก็จะพยายามเนาะค่ะ ทำสูตรออกมาให้ได้ดีที่สุด เพิ่นก็จับคู่ยังพลาดอยู่จ้าพี่น้อง แต่ว่าเลขวิ่งจั่งใดก็บ่พลาดค่ะ สำหรับสายวิ่งสายรูด จัดเลยพี่น้องค่ะ ก็ดีใจนำเนาะค่ะ ผู้ใดถืก ผู้ใดบ่ถืกก็สู้ต่อ ทางสาวบ้านนาก็บ่ถืกดอกพี่น้อง แล่นบ่หัน ซื้อจับคู่จ้า บ่ซื้อแล่นดอก เพราะว่าบ่มักเลขแล่น จักเป็นจั่งใดพี่น้องค่ะ คิดว่าถ้าเลขแล่นนั่นมันได้น้อยพะนะ แท้ๆ บ่แม่นดอกจ้า ต้นทุนบ่สูงคือเขาเจ้า ผู้เพิ่นเลขแล่นนี่ เพิ่นมีต้นทุนหลายพี่น้อง เพิ่นก็เลยได้เนาะค่ะเนาะ สำหรับสายวิ่งก็ได้ จับตาดูดีๆ ค่ะ งวดนี้ว่า อ.หนุ่มเมืองยศ เพิ่นสิปล่อยมื้อใด ก็กดติดตามทิ้งไว้เนาะจ้าเนาะ ปล่อยมื้อใดจะได้บ่พลาด ก็มื้อใดเพิ่นได้เพิ่นก็จะฟ้าวเอามาฝากมาต้อนทันที ตอนนี้ก็ให้ทาง อ.หนุ่มเมืองยศ เพิ่นใส่สมาธิก่อนจ้า เพราะว่ามันก็เนาะค่ะเนาะ ถ้าบ่มีสมาธิสูตรหวยคำนวณตัวเลขนี่ก็เฮ็ดยากอยู่เด้อพี่น้อง สำหรับสาวบ้านนาคิดว่าเฮ็ดยากอยู่จ้า เพราะว่าสาวบ้านนาปวดหัวตึบ จากที่หลายๆ คนสอนสูตรมาก็หัวบ่หลับคือกันจ้า เอาพี่น้อง คลิปนี้ก็กดติดตามกดรอไว้จ้า ต่องวดเนาะ อ.หนุ่มเมืองยศ เพิ่นก็จั่งใดก็ได้แน่นอน เพิ่นว่ารอจ้ะ รอ ก็มื้อใดได้สาวบ้านนาจะฟ้าวเอามาให้ฝากพี่ตอนน้องทันทีจ้า คลิปนี้ไปแล้วจ้า สวัสดีค่ะ